ނަފްސު ހޭލައްވާލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ޣަފުލަތާ ވަކި ކޮށްލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ދެއްވި ފޯރުންތެރިކަމާއެކު ވެސް ތަދާ ހޫނުގާ. ދެއްވި ފޯރުންތެރިކަމާއެކު ވެސް ތަދާ ހޫނުގާ. ކެއްކުރަން ތަމްރީނު ދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ދަތިކަމާ ހިތިކަން ލިބޭ ދެރަ ނިކަމެތިންގެ ޝުޢޫރުތައް. ދަތިކަމާ ހިތިކަން ލިބޭ ދެރަ ނިކަމެތިންގެ ޝުޢޫރުތައް. ކަތިނުލަން އިންޒާރު ދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. ނުނިޔަތާ ކިބުރާ ބޮޑާކަން ނަފްސުތަކުގާ ރޯކުރާ. ނުނިޔަތާ ކިބުރާ ބޮޑާކަން ނަފްސުތަކުގާ ރޯކުރާ. ގިނި މުޅިން ނިއްވާލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް. އަޅުކަމާ އަދި ޒިކުރު ކުރުމާ މެދުވެވުނު އިހުމާލަކުން ފަޅުވި ހިތް އާބާދު ކޮށްދޭށޭ، އައީ ރަމަޟާން ކަރީމް. ނަފްސު ހޭލައްވާލަދޭށޭ، އަންނަނީ ރަމަޟާން ކަރީމް.